เรียกว่าศาสนาแปลว่าทางเดินของผู้รู้ จั่งซั้น เจ้าของนี่รู้จริงบ่ล่ะ วัดก็เข้า พระเจ้าก็นบเนาะ อันนั้นมันบ่ได้แม่นเด้นั่นน่ะ ยิ่งประเภทว่าผู้เป็นเจ้าอาวาสวัด สอนไปทางถือผีสางนางไม้เทวดา ปั้นพญานาค ไปหยัง ไปไกลใหญ่เด้อ ไปบักใหญ่เลย ไปทางต่ำ ผู้ใดถือผีสางนางไม้และสิ่งศักดิ์สิทธิ์ เข้าใจว่าดลบันดาลน่ะ ไปเกิดเมืองผี อยู่ภูมิต่ำๆ นี่แหละ ไฟไหม้มาก็ โอ้ย ไฟไหม้เฮือนแล้วโลด น้ำท่วมมาก็ โอ้ย พากันขนของขึ้นโพน ตุ้มม่องหนึ่งเด้อ แต่ว่านั่นก็เลย คันฝนตกมาน้ำท่วมนั่น ท่วมตุ้มม่องเฮาซื่อๆ ท่วมบ้านเขาล่ะ ไฟไหม้มาน้อยๆ ก็ซ่าง แม่นเขาสิเอาตีนเหยียบไว้ อีกทางหนึ่งจิบหายเบิดบ้านล่ะ เป็นจั่งซี้เด้ พวกบวงสรวงเจ้าพ่อเจ้าแม่ ถือต่างๆ นานา นี่เฮาเว้าเฉพาะคนที่หันหน้าเข้าสู่สัมมาทิฏฐิเด้ พวกบ่เชื่อก็ซ่างแล้วเนาะ ตัวไผตัวมันเด้ บ่เชื่อก็ซ่างแล้ว แต่ว่ามีก็เฮ็ดใส่กูแหมเนาะ บอกมาฆ่ากูแหม ส่งมาแหมพญานาคกูต้มกินนี่ สิเป็นนาคสิงห์บ่ งูบ่ ตาแหตาปลา เฮ็ดตำฮวดเขาปูนเบิด ตั้งแต่อยู่พระธาตุเฮาก็ยังอัน โอ้ เขาลอกหลังไว้แล้ว ยังดีเนาะ ตาสินเฮายังชวนกันต้มอยู่ อยู่หม่องมันซั่นตั๊ว ตะกี้ว่ามีเจ็ดตน พญานั่นพญานี่ เด้อ ว่ามี 12 ตน เมาเหล้าแล้วเขาเปลี่ยนชุด เอาชุดเจ็ดตนว่าซั่น เวลาเขาไปลักของกัน สูคือบ่พากันจับ แม่นบ่ล่ะ ตอนนั้นพระธาตุล่มจั่งซี้ คือบ่พากันซุกไว้ให้มันล่มเฮ็ดหยัง เนาะ เห็นแต่คนตั๊วบัดนี้ เฮ้ย บอกบุญขอเชิญร่วมบูรณะปฏิสังขรณ์อยู่แม่นเนาะ คนได้ล่ะ รถปูน โม่ปูนรุ่นนั้นรุ่นนี้แล่นเวินๆ เข้าไป บ่ได้เห็นหน้าจักโต มีแต่คน ทั้งเถียงกัน ทั้งด่ากัน ทั้งเฮ็ด จั่งซั้นตั๊ว ผู้เฮ็ดเฮ็ดเมื่อยนำ เมื่อยย่อยปอกๆ ผู้ซี้มือบอก หม่องหั้นแหน่ หม่องนี้แหน่ อันนั้นนะ เนี่ย อีหลีนี่แหล้ว ถ้าเฮาเฮ็ดอิหยังสักอย่าง บ่อึดเด้ คนสิมาซี้บอกเฮาเนาะ แต่ว่าบ่เคยเฮ็ดนำเฮาดอก แต่ว่าลูกของเฮาอีก นั่น จั่งซั้นแหละ พวกเฮานี่เมื่อยเหี่ยย่อย หม่องหั้นเป็นหินโขกๆ เขกๆ สิเคาะสิเปาะ ลงตบลงแบบนั้นแบบนี้ แต่เพิ่นหม่องหั้นแหน่ หม่องนี้แหน่เด้ อีหลีเด้อ เรื่องมื้อนี้ก็เลย ว่าแต่สิเฮ็ดหยังเขามีผู้บอกโลด เดี๋ยวอยากหัว บ่ได้รู้จริงเด้นี่ ผู้รู้จริงผู้เขาถูอยู่นั่น เห็นบ่น่ะ ผู้เขากวาดปูนอยู่นั่น แล้ว นั่นแหละผู้รู้จริง ผู้เขาเฮ็ดอยู่นั่นแหละ นั่นแหละ จึงว่าให้ทุกคนสำรวจตัวเอง ถ้าจะตาย เฮ็ดจั่งใดก็เกิดมาตายอยู่แล้ว ให้ตายกับความเห็นที่มันเป็นจริงซะ สัมมาทิฏฐิ เห็นถูกต้องตามความเป็นจริง สัมมาสังกัปโป ดำริจริงพร้อม สิคิดเรื่องใดขึ้นในปัจจุบันขณะนี้ ก็คิดตามความเป็นจริงพร้อม สัมมาวาจา ก็เว้าตามจริงอีก นี่ สัจจะเด้นั่นน่ะ อยากว่าล่ะ สัมมาอาชีโว ประกอบอาชีพสุจริต อันนี้ จั่งซั้น สัมมากัมมันโต คือการกระทำตามความเป็นจริงเด้ กัมมันหรือกัมมัง แปลว่าการกระทำ จักว่าล่ะ นั่นแหล้ว นั่นแหละ สัมมาอาชีโว สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม ประกอบความเพียร วายาโมนี่ความภาคเพียร เพียรพยายามอิหยังก็แล้วแต่ พยายามตามความเป็นจริง ตามเหตุปัจจัยของมัน เข้าใจบ่ล่ะ สัมมาสติก็คือระลึกนึกถึงสิ่งที่เป็นจริง สติแปลว่านึก แม่นบ่ แปลว่าคิดฮอด นั่นแหละ ตามความจริง มันก็เป็นสัมมาสมาธิตั๊ว